আচ্ছা, অদ্রিকা পয়ডা, একক নৃত্যে অদ্রিকা পয়ডা, তুমি চলে এসো, মঞ্চের পেছনে চলে এসো, অদ্রিকা পয়ডা। অসম্ভব অসম্ভব সুন্দর একটা নৃত্য দেখলাম আমরা। আমরা দেখে নেব স্নেহশ্রী গিরিকে। আমরা এরকম পরপর আমাদের পরতে পরতে কিন্তু একটা আকর্ষণীয় নৃত্য মুখ অভিনয় আসছে। মনে মনে আসে রে
লদি বহে বারো মাস আর লদি ধারে চাষে বধু মিছাই করবাস বকি লদি বহে বারো মাস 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 বহে বারো ধন্যবাদ ধন্যবাদ স্নেহশ্রীকে। আমরা মোমের পুতুল গ্রুপ ডান্সে যারা অংশগ্রহণ করেছো তোমরা কিন্তু অবশ্যই আমার মঞ্চের পেছনে চলে আসো। আর তেরি উংলি পকড়কে চলা এই গ্রুপ ডান্সে যারা তোমরা অংশগ্রহণ করেছো, সুপ্রীত, আরমান একদম খুদেরা, ঈশান দোলই, অর্পণ, অন্বেষা, ময়ূক, সোহানি, অনিশা, সুদীপা, শ্রেয়া, অয়ন, সুপর্ণা, ইসিতা, তোমরা কিন্তু চটপট একদম আমার মঞ্চের পেছনে চলে আসো। এবারে আমরা নৃত্য দেখব সুশ্রিতা মাইতি। এরপরে নৃত্যে আসবে ইন্দ্রাক্ষী লায়া। रात का है अपना मजा, आ यार मस्ती में तू झूम जा। ओ इस रात का है अपना मजा, आ यार मस्ती में तू झूम जा। बैठा है क्या सीटी बजा, लुंगी पकड़ के जरा घूम जा। ये डांस तेरा देख देख झटके लगे तेज तेज, दिल सबका धक धक करे। रंट लगा रे, मैं नाचा तो सबको करंट लगा रे। रंट लगा रे।
तेवर में तेरे है चिंगारियां जाने जमाना सबने है माना रंग जमा दूं मैं जाऊं जहां अरे तू है हंगामा करता है ड्रामा तेवर में तेरे है चिंगारियां जाने जमाना सबने है माना रंग जमा दूं मैं जाऊं जहां नाचे से जोर जोर मच जाए शोर शोर दिल सबका धक धक करे